চম্পার মা, কই গেলায় তে? আল্লাহ মালিক, একবার কিবারে গেলাইতে অইবো। হায় রে হায়, লাগাইবা। চিল্লাইতাম না তে কিতা করতাম? ও ভাই, দিলো, আমি যাইতাম পারি, আমার ব্যাগটা দেও। আমি অতটা পারতাম না, আমি বিজি আছি। হারাইছে বাসে, কোনো কোন বুঝি তাই বিজি। দেখছো নি, যাইতাম আর পাই এখন। তো যা, আজকে খরচ আনতাম না, দেখমু, ডাক্তার যাও, বিজি। যাও, আমি বিজি আছি, কই শুনো নানি। ও ধর, ওগুরে ধর, ওই তুমি আর কি। মার। মার, মার, মার। ও ভাই, যা মার। আইলা মার। তো বন্দুক বার করবে। দে, দে, তারেক নি? পাইছি, পাইছি। ও। আরে ও, ও বাজারো যাইতাম, একটা চক্কর। দূর বে বাজার, আমি দেখরা নানি বিজি দিন। আমি মানে কোনো ঘুরে পাইরাম না। দূরের বা হরো ইন থাকি এখন। এখন নিবা। এই, ইনো কিতা? বাজারো যাইতাম, উঠো ভাই। আচ্ছা রে বা, হরো এখন। আমি উঠ বাজারো যাইতাম। দূর রে বা, ও মারবে, মারবে, এমনি মার। এ, মার। বাজারো যাইতাম, দূর রে বা, হরো, এমনি দেখরা বিজি আরো দম লাগে। কোনো ঘুরে পাইরাম না, কে বাজার কই যাই? যাও, তুমি তোমার যাও বাজারো। আইও রে, এই বাজার থেকে। না রে বা ভাই, হরো, দেখরা নানি খেলাইরাম দেন। আইও রে ভাই, কোনো ঘুরে পাইরাম না, দূর যাও। উঠবে। দূর হ মিয়া, মরা খাওয়াইছো। দেখি রে বাবা, যাও, ইন থাকি। এ ভাই, নিকি যা। মার, মার, ও ভাই, মার, ভাই, মার, ভাই, মার। এ, দিবু বে। এ, দূর হ রে বা, দেখরা নানি গেম খেলাইরাম দে। বাতি যা, শুনো। আপনারা ধীরে সুস্থিরে আইটো। মার, ভাই, মার, ভাই, মার। দেখ কি আইটো। ই যে তুমি তো মুরব্বি উড়ারে ফালাইছিলা রে বা। দেখি রে বা, ওর বাবা, শুনো। বালা লইয়া চললো রে বাবা। এখন বয়স কম আছে। ইতা বাদ দো, ইতা কিতা বেটা, ইতা পারে না। ইতা পারে না। নমাজ পড়ো, নমাজ পড়ো, আল্লাহ ডাকো। যাও, যাও। ধরো। আইজন তাইন জ্ঞানী অখন দিরা, জ্ঞান দিরা। এমনে দেখ খেলাধুলা নষ্ট অই গেল। কি এক দুনিয়া আইলো, হে? মোবাইলে এটা লইয়া ব্যস্ত, হে? তারে মাতাইলাম বালা, আমার ফুলি উঠি দাঁড়াইয়া। হায় হায়, আইজ যদি মসজিদে গিয়া বইয়া আল্লাহ আল্লাহ করতো, তে অত বড় ই এটা বিজির মাঝে পড়ি। আর বুঝালা দুনিয়া মানুষ সব বিজি। হায়। ও বেটা, ভাতিজা ফতুল্লাহ, বালা আছো নি? বালা। উবা বেটা, উবা। সময় নাই রে ভাতিজা, আমি অন্তু যাইতাম আর উবা বেটা, উবা, হুনিয়া যা, এটা সময় নাই, আমি বিজি আছি, অখন যাইতাম গিয়া দোকানো থাকি ওরো। ইয়া আল্লাহ, ই কোন দিন নিয়া আইলো রে? মনে হয় এগু উঠি গেল আর উপরে দি। কইলাম, "কিতা অইছে?" কয়, "হে বুলে বিজি আছে।" মনে হয় এগুলো তোরা দরকার আছে। হ্যাঁ, দেখে কয়, "হেও বিজি।" ইয়া আল্লাহ। ও বেটা, তো না, উবা, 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 উবা। কিতা রে বা চাচা, কইলা, রুশে কইলা, সময় নাই। কই দিতে, কই দিতে? চাচা, মাইতো না, বিদেশ যাইতাম, চাচা, টেকা 7 লাখ টেকা নিছে, কি দলালে, বুঝছইন, মাথায় কাম করে না। বুঝছি, উবা বেটা, আমার তোরা দরকার আছে। কিতা রে বা চাচা, আচ্ছা, পরে মাতমু নে, চাচা, আমি মাতমু নে, জানা, আর বা, ও, ওটা একটা কথা শুনিয়া যাবে। হায়, হায়, ইতা পাগল অই গেছে রে, বর্তমান জমানার মানুষ। হায় রে, হায় রে, আমি তো ফুলো থাকি ওখান হন তাই একটা মানুষ, আমি একটা দুঃখর কথা যে কইতাম নাই, খালি সব মানুষ বিজি। হায় হায়, আমি কই, আল্লাহ, যদিও নমাজ খান্তা লইয়া যদি আপনারা তার টেনশন করতে হইলে মসজিদো বইয়া, ও দৌড়টা নামাইরে, দুইটা রাকাত নমাজ পড়ি, আল্লাহরে পাইলো নে, বন্দারে পাইলো নে, হয়তো কেউরে পাইতো না। এই যে জাহান্নাম ছাড়া আর কোনটা পাইতো না। ওরা, ভাতিজা গো, কিতা অইছে বাবা? কিতা অইছে? কিতা কও, কও, কিতা? আমি বিজি আছি রে বাবা, কও। আমার তোরা দরকার বেটা, একটা মিনিট বেটা, একটা। কিতা দরকার? কও না কেনে? আমি কইতে না, বুঝাইয়া না বলে বুঝতা না বেটা। আরে, বুঝার দরকার না, আমি বিজি আছি রে বাবা, তোমার মতো আমি অত অসর নাই। একটা মানুষের কথা শোনো। সব মানুষ দিনদার বিজি। আমি মনে হয় খালি বিজি নাই। আচ্ছা। আল্লাহ, কই থাকি আইতে আইছি, একটা মাইনষে মনের কথাটা বুঝার চেষ্টা করতো না। ওহ, হায়, হায়। দুঃখ থাকলো না রে মনে হয়, একটা মাইনষে জিকাইতো, কিতা ও, ফিরোজ ভাই। ও ভাই, কিতা ভাই, বালা নি ভাই, ফরাত আলী ভাই? ও, বালা নি কইতা, বালা থাকার দুনিয়ায় নি এখন। জমানা একবারে পাল্টি গেছে ভাই, বুঝছো নি? এমন পাল্টা পাল্টিছে, ইতা কইবার মতো নায় রে ভাই, দুঃখ হওয়ার এক জাগা পাই না তুকাইয়া। শুন রে ভাই। কও চাই। কইছো খান হাছা, ও অন থাকি আটি আটি এই রাস্তাটা ফুল পার অইছি, ব্রিজ অত কষ্ট করিয়া, মানে মানুষ পাইলাম ইয়া 10 গুরে। ওরে বা, একটা মিনিট আমার সময় দে রে বা, একটা মিনিট সময় দে রে বা, সব মানুষ বিজি। না, দিতো নায়, সব বিজি। তুমি খালি সব বিজি কইতায় কেনে, আমার বউও বিজি, ও যেগুরে জন্মাইছি হগুও বিজি। হায় রে, বুঝছো নি? ও ভাই, ও তো কার দুঃখ কে কইতো, আর কে হুনতো? কত কষ্ট করি জন্মাইলাম মিয়া। হুনো ভাই, চুরি করি, দারি করি, যেছাতা করি, বাটপারি করি, বেইমানি করি, আর হাছা মাততেও জানি। যেগুন্তরে খাওয়াইরাম আইন্না, নিজর বউও কয় বিজি, যেগুরে জন্মাইছি হগুও কয় বিজি, বুঝছো নি? যাইতায় কই ভাই, আর হাছা কথা বলতে আমি নিজেও এক বিজি। ও ভাই, ই অত বিজির মাঝে আমরা ই দেশো কিভাবে চলিয়া, কিভাবে গৃহবাস কইরা খাই, আমার তো ভাই মাথায় ধরের না ভাই। ভাই হুনো, এক সময় আছিল গোয়াল ভরা গরু, পুকুর ভরা মাছ, আর উগার ভরা ধান। আমরা আটছি, ঘুরাইছি, বেড়াইছি, খাইছি, গাত লাগছে না, বাপর কান্দো পাড়া দিয়া আমরা মনো করিলাও চলি গেছি। এখন যে জমানা আইছে ভাই, ঘরো নাই ভাত আর পিন্নো নাই তেনা, বুঝছো নি? মানুষ বিজি থাকবো না, তে কিতা করবো? যার তার কাম লইয়া যার তার ব্যস্ততা, আর ব্যস্ততার থাকাটাও মনে করি আমি সব থাকি বালা। এর কারণে তো আমরা আজকে আগুয়াইতাম পারছি। বুঝছি রে বাবা, তোমার কথাটা আমি বুঝছি। এই যে এত বিজি মানুষ, আসলে ঘুরাইয়া কিতা জানো নি? ই অত জাগা চক্কর দিয়া দেখা যায়, আমিও আসলে বিজি। অত লাইনো আইলা মিয়া, বুঝছো নি? তুমিও বিজি, আমিও বিজি, সকল যখন বিজি, তে বিজির মাঝে মনে করিলাম আমরা খুঁজতাম অইবো easy. Right, very good, very good. উঠো, যাই দেন, আজান পড়ছে মসজিদে দি। ও, উঠো বালা। আমি আর একলা করি আনবিজি থাকিয়া কিতা করতাম? যাই হোক। ওকে। যাবে, ইনো বইয়া চুরির ধান্দা করতা করে না কিতা? দূরে পড়ি যাই, ফইল বিসমিল্লাহ তো বাড়াই দিলে বাবু, চুরির ধান্দা কিতা? এমনু যে ঝামেলা রোজা আছে, বুঝছো নি? জবর বিজি রে, ইয়াদ রা, বুঝছো নি? মাথায় কাম করের না। বইছত বাটে তো লাগে, ধান্দা একটা লাগাইছো। অত বিজি কিতার লাগি? বুঝতে নাই, বুঝতে নাই, কই যাইতে লাগি? লাগি, জবর ঝামেলা মাঝে আছে। কই বিজি? কিতার লাগি বিজি তে কস না? আমি বিজি রে বা, বুঝছো? তোরে কিতা কইতা? তোরে কিতাও কইমু? আর কইয়াও কিতা অইবো? মাথায় কাম করে না, বুঝছো নি? আইজ কটা দিন ধরি পাগল অইয়া ঘুরাইরাম টেকার লাগি। 7 লাখ টেকা দিয়া কন্ট্রাক্ট করছিলাম, নুমানি আইতাম, 3 লাখ দিলাইছি। অখন পারমিট আইছে, অখন কয় আরো 4 লাখ টেকা দেওয়া লাগে। ভিসা আইবো সপ্তাহর ভিতরে অয়। মাথায় কাম করে না, পারো যদি 2-1 লাখ টেকা দিয়া সহযোগিতা কর, বড় বিপদর মাঝে আছি। আমিও বিজি, অখন যাইরাম গি। ও বন্ধু, দেখছো নি? টেকা বুনি লিলে অকলেও বিজি রে। মাথায় কাম করে না আমার, আমি কিতা যে করতাম? 4 লাখ টেকা কই থাকি মিলিতাম, আর কারে যে মারতাম? একটা প্ল্যান করতাম, দূরে না মারলে তো অইতো নায়। আসসালামু আলাইকুম খরত আলী ভাই। ওয়ালাইকুম সালাম। অনুভব রে ভাই, 2টা মিনিট আমারে সময় দেও রে। দেখি রে, আমি বিজি আছি। ভাই, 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 2টা মিনিট, বেশি সময় লাগতো না রে। কই দে, রুশে কই দে। ও তাড়াতাড়ি কই দে। কইরাম রে ভাই, কইরাম। কইতে দেও রে ভাই। কই দে বেটা। কইরাম ভাই। আমি ভাই বড় বিপদর মাঝে পড়ছি। আস্তা দুনিয়ায় তুকাইয়া, বুঝছো নি? 2 লাখ টেকার লাগি আমি আটকি গেছি। বিদেশ যাইতাম, বুঝছো নি? নুমানি ইয়া 7 লাখ টেকা দিয়া কন্ট্রাক্ট করছিলাম রে ভাই। ও 2 লাখ টেকা দিন। তোমার মনে যদি কয় ভাই আমারে, একদম বেতে আইনা দেও, নাইলে তুমি দেও আমারে। এক কাম করতে পারবে নি? কো ভাই, কিতা পারমু? আচ্ছা। ইতা কিতা মাতো? হুন। আমার আত্মীয় একজনর বাসা একটা আছে টাউনো। ওগুন তুই বেচাইয়া দিলাইতে পারস। বুঝছত নি? 2 লাখ কেনে? আরো বেশি তুই পাইবে, পারবে নি? ইয়া, খরত আলী ভাই, চিন্তা করিও না। ইটা আমিও সপ্তাহর ভিতরে ব্যবস্থা করি। সপ্তাহ না, আরো আগে ভাই, আমি বড় বিপদো, বুঝো না নি। দেখি সুরুজ আলী ভাইর ফুয়ায় বাসাটা লইতো, তুকার। তার লগে মাতিয়া দেখি অই যায় নি। যদি কাম অই যায় ভাই, আমি 2-3 দিনর ভিতরে, ও আইজকে যাইমু গি সুরুজ আলীর বাড়িত, গিয়া মাতিলে। তে ওটা লইয়া বিজি অই যা, দেখবে তোর কাম ইজি অই যিবো। ও ভাই, তে বিজি আছি ভাই। ইয়া আল্লাহ ভাই, এটা ভালা একটা দেখা করিস। ও ভাই, ওই, হ্যাঁ, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভাইর গান্দা তো ভালা একটা যুক্তি দিছইন ভাই। ঠিক আছে ভাই। ও ভাই, হুনো, অনেক কিছু চিন্তাধারা করছি, পাপ করি, পুণ্য করি, আর যা কিছু করি, মাফ করার মালিক আল্লাহ। আল্লায় কইছে যে তওবা করলে আল্লায় মাফ করবো। ওই, ওই রে ভাই। বুঝছো নি? দুনিয়ায় কয় দিনর? না। আইজকে চোখ মুজলে কাইলকে 2 দিন। বুঝছো নি? 3 দিনর সিন্নি করিলে আবার এখন 2 দিন। অখন ভাই, তুমি একজন ধার্মিক মানুষ, বুঝছো নি? তোমার যদি মনে পড়ে, ও যে আমরার যুব সমাজ আছে, আমিও কইমুনে, তুমিও কইবায়, সবরে লইয়া দরকার পড়ে তুমার বাড়িত একটা সিন্নির দাওয়াত দিবা। সিন্নির দাওয়াত পাইলে সবর বিজি থইয়া ইজি অইয়া যাইবো। বুঝছো নি কিতা কইছি? এই, ঠিক আছে, ঠিক আছে। অনো বইয়া আর এরারে দিন দুনিয়ার এবং আমলর দুই চাইরটা কথা এরারে হুনাও। দেখো, এরা নি রাস্তাত আইয়া, যুদিন আল্লার হুকুম অয়, রাস্তাত আইয়া, তুমিও সওয়াবর ভাগি অইবায়, আমিও সওয়াবর ভাগি অইমু। বিজি তো সবউ বিজি, বিজির মাঝেও তো আল্লার রাস্তায় তো অইতায় বিজি। অয়, অয়। বুঝছো নি? অয়। ভাই, তুমি যেলাখান উদ্যোগটা নিছো, আল্লার হুকুম যুদিন অয়, অন্তত পক্ষে 10টা যুবকরে যুদি তুমি দাওয়াত করো, অয়। এর মাঝে পাঁচটা যুবক তো অন্তত পক্ষে তুমার কথায় যুদিন আইয়া, তুমিও সওয়াবর মালিক অইলায়, এরাও অন্তত পক্ষে পাপ থাকি বাঁচলো। অয়। পাপে ভরি যার ভাই। ভরি যার, ভরি যার, ভরি যার। বুঝছো নি? হাছা কথা কইছো, আমিও তুমার কথা এখন আমি মানে বুঝিলতাম পারছি যে যুদি এরারে আমার তো কিছু খরচও অই যাউক, লসও অই যাউক, অসুবিধা নাই। অয়। বুঝছো নি? আমার বাড়ি। আমি যুদি নাও থাকতাম পারি, আমি হয়তো ঢাকাত যাওয়ার একটা সম্ভাবনা আছে। আচ্ছা। তুমি ভাই চালাইয়া নিও, তুমারে আমি দায়িত্বটা গুছাইয়া দিলাম। হ্যাঁ। আর উঠো এরারে দাওয়াত করো। থাকার চেষ্টা কইরো। ইনশাআল্লাহ। তুমার উপরে আমার অউ দাবি। ও পুন্ন চাই, ওকে। চেষ্টা করো। ওকে, ওকে, ওকে। ওটা, পাতি জন, উবা রবা, উবা। দেখি তো, আমি বিজি আছি। একটা মিনিট সময় আমার দরকার, সোনা পুত, সোনা পুত। যন্ত্রণায় রাস্তাঘাটে বাড়ি যাইতে না, খালি উবা, উবা, কিতা দরকার কও চাই দেখি। বাবা, বাবাজি, হুন রে বা, হুন। আমি তোরে বুঝাইয়া কইরাম, হুন। তুমরা যেলা বিজি, আমিও বিজি, কিন্তু বিজির একটা কারণ আছে। মানে জাগাত আইছো নি? ও কারণ খানতা তুমারে কইবার দায়, এরাইও না। আচ্ছা, ও কারণ খানতা কইবার দায় আমি তুমারে ডাকছি রে পুত। ও যে দোনাই, এর বাদে ও যে তুমার কিতা বা না, তারেক না কিতা যে, তারেক। তারেক, এর বাদে ও যে আরো যে গৌস, বুঝছো নি? এরারে তুমি পাইলে সোনা পুত কইবা এর বাদে। খরাতালি ভাই বাড়িত আগামী কাইল সন্ধ্যা বাদে মিটিং, অনো এটা দরকার আছে। খানি নি কিন্তু আছে। সিন্নি, সিন্নি, সিন্নি। সোনা বাবা, নু হাতা কইবা। ইখান অইলে বিজি শেষ। ও, তুমার দায়িত্ব। অয়, অয়। ওরা আইয়া হাজির করবা লইয়া রে। হ্যাঁ? আচ্ছা, ঠিক আছে। আচ্ছা রে, আচ্ছা, ও হাতা, আমি বিজি। ও, না, বিজি। আচ্ছা রে বাবা। ও ভাবি গো, ভাবি গো। ভাবি। কে? ও আমি গো, আমি ফিরোজ ভাই, ও বাবা, হুনিয়া যাও। কিতা? কিতা আমার বালা নি? ও, বালা। ভাই সাহেব। ও গেছইন বাড়িয়া, কই গেছইন কইতাম পারাম না। ও, আমার পুরা দরকার আছে, ভাবি, একটু সময় দিবা নি আমারে? না, আমারও সময় মনে নাই রে ভাই, আমি বিজি। হুনো ভাবি, খালি বিজি কইলে অইতো না, বিজির মাঝে কিছু ইজি অইতে অইবো। খালি দুনিয়ায় লইয়া, ভাবি, হুনো, আমি কইয়া। আমি অত ইজি উজি অইতে পারতাম না, আমি একটু বিজি রে বাপ ভাই। আচ্ছা, আচ্ছা, হুনো, বিজি তুমি থাকো, কিন্তু বিজির মাঝে বাবা, কিতা অইছে? অত চিল্লানি কিতা? উবা গো মাই, বালা আছো? ও, বালা গো মাই, হুনো, বিজির মাঝে কিছু ইজি অও। কারণ অইলো গিয়া, আইজ আমরা আছি, কাইল থাকতাম না, ই দুনিয়ায়। আমরাও কিছু আল্লারে নিয়াও আমরা কিছু ভয় করি, কারণ আইজ মরি যাইতে কাইল আমরা দুই দিন, বুঝছো নি? আল্লারে নিয়াও কিছু ভয় আনো, দেখবায় না সব বিজি জিনিসে আল্লায় ইজি কইরা দিলাইবা। তো বুঝছো নি ভাবি? এ বেটি, উবা, উবা, হুনিয়া যা, হুনিয়া যা। আচ্ছা, আরে গো মাই, আমার খান্তা হুন গো মাই, আমরা সকল লোক বিজি, ঠিকউ আছে, কিন্তু কাইল যদি আমরা মরি যাই, আর বিজি থাকতো না, ইজি অই যাইবো। তে আমরা আগে একটু ইজি অই যাই না, আরে। তো যেন সবতা আল্লায় আমরা কিতা ইজি অইতাম, তুমি খালি ইজি, ইজি। সবতার পরে অইলো গিয়া যে সবতা আমরা দুনিয়ায় ছাড়ি দেই, ছাড়িয়া আল্লারে একটু ডাকি, দেখবায় নি? সবতার মাঝে খালি যে কই বিজি, বিজি, কিন্তু ঠিকউ আছে, আমরা আল্লার রসুলে কিছু ডাকি, খালি বিজি অইলে তো আর কাম অইতো না, বুঝছো নি? ও তো। আচ্ছা, ওখান বুঝাইতে চাই। এই, ও আইলা গো মাই লাইনো। ও তো আমার ফুইরে বুঝি লিছে। ভাবি দেখো, চোখ মুজিয়া দেখো, সব অন্ধকার। সব অন্ধকার। ও দেখো, কত সুন্দর গো মাই, বুঝি লিছে আমার ভাই। হ্যাঁ? তুমি ভাবি একটু বুঝিলাও। ভাই সাহেব কই? জানি না কই গেছইন, তার লগে আমি থাকি নি। আচ্ছা, আচ্ছা, আচ্ছা। বুঝা দেখ মনে কিতা বুঝা যায়। আচ্ছা, যাও তুমি। আচ্ছা, আচ্ছা, আচ্ছা গো মাই, তাইলে কইও তোমার আব্বারে আমি আইছি। ও দেখো, দুনিয়ার মানুষ সব বিজি। আসলে দুনিয়াটা আমরা, ও দেখো, আইজ যদি আমরা চোখ মুজিলাই, কাইল কিন্তু দুই দিন। আসলে সব বিজিরে আমরা ইজি কইরা, বুঝছো নি? আল্লারে আমরা ডাকি দেন, আল্লায় আমরারে সব বিজিরে ইজি কইরা আমরা সামনে তুলে দেন। তো আমরা যে উদ্দেশ্য লইয়া আল্লার রহমতে বইছি কেন, আমরা সবর উদ্দেশ্য একটা মহৎ, না কিতা? জি, জি। আমরা পাঁচজন যদি এখানো বই, আরো 50 জনরে দাওয়াত দিয়া আনা যাইব। দিনর পথে চলতে তো কেউর কুনু বাধা নাই, না আছে? জি না, জি না। বুঝছো নি? অখন ফিরোজ ভাই দুই কথা মাতো তারার লগে, এমনে কিতা? কারণ তোমার উদ্যোগে তো আমরা উদ্যোগী অইলাম। ও, না, আমি ওখানো তো আপনার ঘরো বৈঠকটা ফালাইছি, যে বুঝে না তো হকলে, কম বেশ কিছু কিছু মাইনষে বুঝে। তো আপনারে শেয়ার করলাম ওখানো যে জিনিসটা আমার প্রতি আপনে একটা জিনিস বুঝিন তো আমরা সবকে। আর আপনে বুঝাইলে আমি বুঝাইলাম। আল্লার রহমত তারা ভিতরে দিলাই। ও কিছু কিছু জিনিস বর্তমান যে সমাজো আমার কাছে একটু বাদ লাগে, কারণ করে দি যা অইয়া গেছে যে আমার ইচ্ছা হামলা কইবা, শর্ট করি বলা, আপনে ওখান তো তারারে কউক্কা যে আমরা যত বিজি অই না কেনে, বিজির মধ্যে যদি আমরা আস্তা দুনিয়ারে একত্রিত করিলে আমরা পারতাম না, কিন্তু আল্লাহর প্রতি যদি আমরা একটা সেকেন্ড যদি আমরা বিজিরে হরাইয়া আমরা যদি ওবা সময় দেই, তে সব জিনিসরে আল্লাহ সুবহানাহু ওয়া তাআলা আমরারে ইজি করি দেয়। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। সুন্দর কথা কইছো। শুধু আমরা নায়, আমরার ঘরর পরিবারর যারা আছে, সবাইরে লইয়া আমরা সুস্থ সুন্দর একটা সমাজ গড়ার লাগি আমরা সুন্দরভাবে কিভাবে চলতাম, ওটা অইলো আমরার মেইন উদ্দেশ্য, না কিতা বা? জি, জি, জি। অখন সবাই বিজি, তারপরেও আমরা বিজিটারে একটু ইজি কইরা আল্লাহর রাস্তায় কিছুটা সময় আমরা ব্যয় করতাম। ব্যয় করতাম। জি। না কিতা? জি, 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 জি। অত ফিরোজ ভাইয়ে বুঝাইয়া যাওয়ার পরে কালকে আমার ঘরো দেখছি কত শান্তি। জি। তুমি আইয়া গেছো, আমি আছলাম না বাড়িত। জি। বুঝছো নি? শুক্রিয়া আল্লাহর দরবারো, তুমার বুঝানির কারণে আমার পরিবারও শান্তি অইছে। তো আমিও চাইরাম যে সবর পরিবারও অলাখান আল্লাহ পাক রব্বুল আলামিন শান্তি দেউকা, আর বিজিরে ইজি করি দেউকা। ইজি করি।